এ আল্লাহ, খানো রে, আমারে পানি দেও রে, আমারে পানি দেও, আমার শরীর খারাপ রে, আমারে পানি দেও। খানো রে বাবা, হুনি যা রে বা থুড়া, আমারে এক ফুটা পানি দে। দে রে, আমার বা কিতা পেটো লাগছে রে, আমার তো বউ ভাত দিছে না। কিতা অইছে নু বইয়া খালি কেট কেট করো? ঘরো মানষরে শান্তি দিরায় না নু? সেটা করিয়েন না রে বাবা, আমারে এক ফুটা পানি তো দিতে দেন না। আমার শরীর খুব খারাপ, আমার তো ওষুধ আনি দেও। আল্লাহ, পেটো লাগছে, বুঝছো নি? আমি কেট কেট করিয়েন না রে। তুমার শরীর খারাপ, আমি কিতা করতাম? তুমার হউফুয়ার কাছে যাও না, খালি কেট কেট কররায় অনো বইয়া। আমি এইবার যাইতাম রে বা, তাই তো কাইল হে দিলাইলে অনো। অনো আইলে কয়, অনো যাও, অনো গেলে অনো, খানো যাইতাম? অখানো যাইতাম রে বাবা অকল, আমার লাগি তুমরা এখন খারাপ না রে বা। আমারে তো ওষুধ আনি দেও। হ্যাঁ, ওই পানি দেও খাবার, ও কইলা, ও তুমার বেটিয়ে দিতো। খালি অনো বই রইছো, বাড়ি যাও না। খানো রে বা কেরামত চাচা, আও। কিতা ওটা বাতিজা, কিতা অইছে? তানরে নিয়া হগরে দেও, ইনো খালি কেট কেট কররা, জারতে পারিয়ার না। তার গেছে কয়দিন থাকউক্কা। আমার ইনো হুরুতায় পড়াশুনা করতা, খালি কেট কেট কররা, বুঝছো নি? দেও রে বা, তানরে নিয়া হগরে দেও, আমি যাইতাম এখন, আমার লেট অই যার, বুঝছো নি? এ, দাদা, উঠুক্কা। ওই। আউক্কা চাই। ইনো বইয়া কিতা করতা? ওরে ভাই। ও, করো নি। এখান থেকে সেটা ভাত খাইতাম কইছিলাম, বেটিয়ে দিল না, জামাইয়ে দিছে লাগাবাজা করিয়া মনে কয়। আল্লাহ। এ আল্লাহ। আল্লাহ। আমার কপালটাও খারাপ রে ভাই। ওরে বা, শরীর দুর্বল অই গেছে আপনার। ইস। আও। দেখি, মোবাইল বানাই দেও, চাই ভাই। ইগু না, ইগু দি রে বা, আমার ফুরি গেছে ফোন করি। আচ্ছা, এখন দেও, আমার টাইম থাকো, আমার টাইম থাকো, এখন দেও। তুমার শরীর যে দুর্বল অইছে, ও খানি বনি নাই, ইবায় দিয়া, অনো এক বই রইছো ঠান্ডার মাঝে। ও ফাঁকার উপরে ঠান্ডা রে বা, ইয়া আল্লাহ, ও ঠান্ডার মাঝে পা জুতাও নাই, দেখরায় নি। আজ হুরুতায় রে বা কিতা কররা বুঝছইন? ও দেখরায় নি, কিতা করলাম? তুমি তো দেখলায় রে বাবা, ও। বন্ধু তুমার বাড়িত আছো। ওই রে বা, দেখলাম তো আমি। বেমার পড়ি গেছি করি। এই হুরুতায় শান্তি দিতে না, বুঝছো? হায় রে হায়, দিন গেলে গিয়া বলা। তো নাই রাগে, তো, ও। হ্যাঁ, তো নাই গিয়ালে, তো নাই গুরু কেউ নাই। তুমি এখন আর ঘুমাও, আর কেট কেট হুনতায় নায়। আমি দিলাইছি হগরে দি বলা কথা খাদাইয়া। আমি আর আই গি, তুমি আরাম করো। ভাই, যাও, যাও, যাও। ও, দেখা। তো নাই এমন এক জিনিস। খানো বা, ও তৈয়বুর। তৈয়বুর, বও, অনো বও। তানরে ইবায় লইয়া আইলা কেনে? অতদিন তো তাইন আমার ঘরো আছলা। তানরে হগরে নিয়া দেও তাই। আমারে, হগরে যাও। আমি যাইতাম আনো রে বাবা অকল। যন্ত্রণা। যাও, হগরে যাও। উঠো যাই, উঠো। আমারে রে বাবা, মারি উঠো, উঠো। ধরো, আমি যাইতাম আনো রে বাবা। ধরো যাই। আর কও যাই দে। এই বেটা যাইতো খানো এখন কও চাই। আরে, এটা মাত্র বেমার আল্লায় দিছইন রে বাবা অকল। ও, হগরে যাও। আছলায় তো অতদিন আমার ঘরো। হ্যাঁ, হ্যাঁ। আল্লাহ দে। যাও, ধরো যাই, যাও। যাও, হগরে যাও। হ্যাঁ। আরে। ধরো, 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 ধরো। যন্ত্রণা। হ্যাঁ। এখন তো এটা মনে হইব। আরে ভাই, আয়। তো নাই গেলে মানুষ জানিবার। আর এক বেমারে ফালাই গেছে, আল্লাহ, আল্লাহ। আমারে নিয়া। ই ফুয়া কয় অনো আর ই ফুয়া কয় হনো। ও বড় গুড় দাঁড়িস না তুই রে। হ্যাঁ? কিতা করলাম না রে, হুরুতারে আমি মানুষ বানাইলাম। হুরুতা কিয়া, হুরুতা বড় বানাইলায়। আপনে হায়রে তো নাই আসলো। এখন আমি কামলা মানুষ রে ভাই, আমি কিতা করমু তোরে কও চাই? অনো দিল। হ্যাঁ? অনো বইমু রে ভাই। বড় ফুয়া কয় হনো আর হুরু ফুয়া কয় হনো। হ্যাঁ। হায় রে হায়, তো নাই গিয়ালে বলা, বাপরা ইজ্জত থাকে না। আমার বই। ও দাড়ির দিন যাইতো রে ভাই তোর। আমি কিতা? ফুয়াইন খাবাইয়া বড় করলায় ভাই। কিতা করে রে ভাই, তো হুতিও না। ও, হ্যাঁ। ইনো ফাঁকারে বা হুতিও না, এই যে ঠান্ডা। হ্যাঁ? হ্যাঁ। ইস। বা দোয়াই করাই দিলাম ভাই। ইস, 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 ইস। আল্লাহ। আরে বা। আল্লাহ, কিতা গুনাহ করছ না। তাকো ভাই, আমি যাই আর কি, আমি তো কামলা মানুষ। ভাই। হ্যাঁ। পানি খাও ভাই, খাও ভাই। হ্যাঁ। আমি পানি লইয়া আইমু, আচ্ছা, আচ্ছা, আর কিতা করমু এখন? বড় ফুয়া খেদাই দের, হুরু ফুয়া খেদাই দের। আল্লাহ গো, আমারে পানি খাওয়াও রে। আমার তো দয়া দি দেও। আল্লাহ, ফুয়া গুন পড়াইলাম, মানুষ নাই। আইজা কুতা ফুয়া চাইতে না। অন্য করো দেই না, অজ্ঞ দেই না, করো, হগিয়ে করো, আল্লাহ। আল্লাহ, তুমি তারা ভালা করো। হ্যাঁ, হ্যাঁ। তুমারে দিলাইলাম আমি হগরো, হ্যাঁ? তুমি নু কিতা লাগাইলায়? হুনরায় না নি? ও, আমি গেছিলাম রে বাবা। বাবা, এটা দায় দিয়ে কাটাই দিলাইস। আমার উদাহরণ সংসার করতে পারে বাবা, আমি কিতা পারবো? আমার বেমার আল্লায় দিছইন, আল্লায় দিছইন রে বাবা। কানোর মুখে না হচ্ছে? ও ভাই, কিতা বাবা? তুমারে কইলাম তার ঘরো নিয়া দিতা, তুমি আনি অনো থই দিলা, হ্যাঁ? লইয়া গেছলাম তার নি হতা, এখনো তার হরার ঘরো। খালি তাই কুত্তো বেটা খেদাই দিলাইছে বাবা। এখন আমি কিতা করতাম, আমি তো কামলা মানুষ। হুন রে বাবা, তোমরারে এই বেটা হুরুমান যে মানুষ বানাইছে, কিরকম বানাইছে, হুরুত থাকি বড় করছে, বেটা আমি পাইছে। তুমি যেতা করতায় ভালা লাগে, ইতা ভালা করতায়। আর দুবাইয়ে মিলিয়া যে বাপরে ভালা রাখতে হবে। বাপর যে কন্ডিশন অইছে অখন, ও দেখো, পাখার মাঝে ইনো, এই ঠান্ডায় আরো ক্ষতি করবো। যাও রে বা। ইলা অবস্থায় যদি বেটারে রাখো, তে বেটা বেশি দিন বাঁচতা না, বেটা মরি যাইবা। আমি তো বাক্কা ডাক্তার দেখাইছি, বাক্কা পয়সা খরচিছি, আমি আর এর চেয়ে ভালা ডাক্তার দেখাইতে পারতাম না। দেখি আছে আমার লগে আও। হে কিতার লাগি ইনো দিলাইলো, আমি দিলাইলাম তার গেছে, হে। তৈবুর, ও তৈবুর, কানো রে, হুনস না নি তুই? বড় ভাই, কিতা অইছে? ওই আব্বারে যখন তোর অনো দিলাম, তে তুই কিতার লাগি আমার ইনো দিলাইলে এবার? হুনো, তানর ইয়া খেটখেটামি ভালা লাগে না। অতদিন তো আমার অনো আছলা, থাকইন না তোমার অনো কতদিন। আচ্ছা ভাই, তুই হুন, তানর যে খেটখেট, তোর ভাবিয়ে ইটা সহ্য করতা পারতা না। তুই তানরে কয়দিন তা রাখ। আমি আর পারতাম না তানরে রাখতাম। আমার ঘরো যদি তানরে আনি, তাইন কইছইন যাইবা গিয়া। তোমার অনো কয়দিন রাখো। সেম আমারও অলা। আইজ যদি বাজিরে দেই না, তে বিয়ালে যাইবো গিয়া। হুনো রে বা বাবা অকল, তুমরা ই ভুলটা করিও নায়। তুমরা দুই ভাইয়ে মিলিয়া ভালা ডাক্তার দেখাও। আপনে আর ইতা মাতইন না জানি। বড় ভাই, কিতা করতাম কও চাই? হুনাই, হবায় আছাই। তানরে নিয়া বৃদ্ধাশ্রমো দিলাই। হুনো বা অকল, ই ভুলখান করিও নায়। তুমরা আল্লার গেছে আটকি যাইবায়। চুপ, তুমি মাতিবায় না, তুমি ই বাড়ির মালিক নায়। আমরা যেতা কই অতা হুনিও খালি। বড় ভাই, এক কাম করি, চলো, তার বাজিরে নিয়া বৃদ্ধাশ্রমো দিলাই না। চলো। চলো। এ রে বাবা অকল, হুনো। এ রে বাবা অকল, ইতা করিও না রে। চুপ, তুমি মাতিও না। এ রে, বাবা অকল, আমারে খাওয়ান চাই তোমার দিও গিয়ে। উঠো, উঠো। বাবা অকল, আমার খাওয়ান চাই রে, বাবা অকল। ডাক্তারের গেছে নিতাম, ডাক্তারের গেছে নিতাম। ডাক্তারের গেছে নিতাম। আমার ধরো রে বাবা অকল। উঠো, উঠো। উঠো, উঠো। বড় ভাই, ধরো ভালা করি। ও বাবা অকল, তুমরা ই ভুল করিও না রে বাবা অকল। কিতা অইছে? মুরব্বি মানুষ। তুমরার বাবা। চুপ থাকো, তুমি চুপ থাকো। ই ভুলখান করিও না রে বেটা। হ্যাঁ? আমার খাওয়ান চাই রে। ও বেটা, ই ভুলখান করিও না বাবা অকল। তুমরা ইবা নিও না বৃদ্ধাশ্রম বেটা। তুমি যাও তা, তুমি তানরে লইয়া যাও। ই ভুলখান করিও না রে বেটাই। তুমি আর মাত মাতিও না। তোমার যেখান কইছি অখান যাও। যাও, তুমি তানরে নিয়া বৃদ্ধাশ্রমো দিয়া যাও। তুমি যাও, তানরে লইয়া যাও বৃদ্ধাশ্রম, আমি টেকা পয়সা দিয়ার, যাও। আরে বেটাই। আমার দিও না রে, আমার তুমরা বাড়িত রাখো। যাও, যাও, আমি টেকা লইয়া আইয়ার, যাও। আরে বেটাই, ই ভুল করিও না রে বেটাই, তুমরা ই ভুলখান করিও না, তোমার যেখান কইছি অখান হুনো। বাবা অকল, আমি হায় রে হায়, হায় রে হায়। ও দেখো, ধরো, ধরো, ধরো। ধরো না, তোমার যেখান কইছি অখান তুমি হুনো। অনো যাও, লইয়া যাও। ও বাবা অকল রে, আমারে হুনো, হুনো। আমার তুমরা দিও না রে, আমার তুমরা রাতাই দিও না। আমি সারা জীবন রে বাবা অত ফালিলাম, আর আইজ আমি বেমার পড়ায় আমারে বৃদ্ধাশ্রমে দিলা। আমি তোমার বামে হুনো, আমারে তুমরা ঘরর এক কুনায় জাগা দিলাও, বারে আমি রইমু রে, আমার দিও না। আমরা টেকা পয়সা দিমু রে বা, যাও, যাও। তুমি তাহলে আমার বউয়াইন বাড়িত থাকতায় নায়, আর বউয়াইন গেলে কি হুরুতা মুরুতা আছইন বাড়িত? আরে বাবা, ও, আইজ তুমরা বুঝবা না হুরুতা। তুমরা ধরো। হুরুতা আমি ফালিছি রে বা। ধরি আর তোরে বউ এখন। যাও, যাও, ধরিয়া লইয়া যাও। যাও, যাও, তুমি লইয়া যাও। অনো থাকো, আরামে থাকবা। পয়সা কড়ি যা লাগে আমি দিমু। চলো। আরে ভাইয়া, আচ্ছা, ও ভাই। ভাই, আপনার কিছু নাই। ও, আও, তে যাও। হায় রে, বাড়ি ঘর বানাইছিলাম, দেখলাম ওটা, আর চারি যাইতে লাগে। ও। আল্লাহ, কিতা গুনাহ করলাম, আল্লাহ জানে। আরে ভাই, আয়। আয় রে বা, বেটা গুয়ে কয়, ওটা ফালাই থুইয়া গেছে। আল্লাহ, ও তাকর ভাই যে গিয়া, গিয়া, তোরা বুতি। ও আল্লাহ, হুরুতা ফালিলাম আর হুরুতা। হ্যাঁ। আল্লাহু মাবুদ। কে রে বাবুদ, নই কেন? হ্যাঁ। কান থাকি তুমি আইলা, অসহায় আমার লাখান। আল্লাহু মাবুদ, ও মাই গো। ওরে বা। কে? দেখি উঠো রে বা, দেখি উঠো চাইন। তুমি কে রে বা? ও তো আমি এক ভিখারি রে বা। ও না খুজি মাগি খাই, মানষর কাছ থাকি আল্লাহ ওয়াস্তে দেইন, ওটা দি চলি খাইয়া কুনু সুরত। উঠো রে বা, উঠো, দেখি উঠো। কে রে বা? কে রে বাবা? বেমার দে বাবা। তুমি বাড়ি কানো রে বা তোমার? আমার বাড়ি রে বা বাক্কা দূরই, আমি ও গাঁত রইয়া ভিক সিক করি। ও। ও মানষে তুড়া তুড়ি পয়সা দেইন, ওটা দি কুনু সুরত খাইয়া চলি। ওরে। তে তুমি কান থাকি আইছো? তুমি কিন্তু ফুতুরি লাগি কিতা লাগি? তোমার বাড়ি কুন জাগাত? আরে বাবা, আমারে জিকাইও না রে বাবা, আমি বড় দুঃখী রে বা। ও বা, তুমি কান্দো কিরে বা? আর কিতা তোমার ফুয়া ফুড়ি নাই না কিতা? বাবা, আমার সারা আছইন রে বাবা। আমার দুই ফুয়া বালা বালা কারবার কররা, বিজনেস কররা। আমার বেমারি, বেমারি, আমার চিল্লানি তারা বউয়াইন্তে বালা লাগে না, আমারে দিলাইছইন বৃদ্ধাশ্রমো। আমি পথ থাকিয়া ও বৃদ্ধাশ্রম না গিয়া বা আইয়ার, কইয়ার বাসার বাড়িত খুজি মাগি রইমু। সারা আছইন রে বাবা, আমার কপাল খারাপ। আচ্ছা, অইবো, কান্দিও না। কিতা করতা, ইতা কপালর দোষ। আমিও রে বা অলা, বুঝছো না নি? আমারও দুইটা ফুয়া আছে। দুগু ফুড়ি আছইন, দুগু ফুড়ি বিয়া দিছি মানষর গেছে ভিক সিক করিয়া। দুইটা ফুয়ায় আমারে অলা মাইরধর করছে। দুগু ফুয়ায় মারিয়া আমারে বাড়ি থাকি খেদাইয়া দিছে। আর জাগা জমি লইয়া মাইর করিয়া কত মাইর মারছইন আমারে, তারা আমার জাগা নিতা। আমি কইছি আমি দিমু, বাদে মানছইন না। অইবো। বদদোয়া দিও না, বদদোয়া দিও না, ফুয়াইন রে বা, ইতা বুঝবাইছইন না। ও মা, ইতা ফুয়াইন। বড় কষ্ট ফুয়াইন ইতা দিছইন রে ভাই। ও এখন, ও আল্লার হাওলা ছুটিছি, আল্লায় যেন নিয়া স্থান দিবা রইমু। ওই, যার যদি কেউ থাকে না, তার তো আল্লাহ আছে। ওই আল্লাহ আছইন, আল্লাহ আছইন। আর আও, কিতা করতায়? ওই, ওরে বা, তুমি তো সাহারা পাইছি তুমারে। আও, তুমার লক্ষণ আমারে রাখিও, হ্যাঁ? আচ্ছা। আর বেশি করি খাইমু, আর কুনু লাইন নাই রে বাবা। হায় রে, এত আমার ফুড়ির কথা মনো অই গেলে আমার কলিজা ফাটি যায়। আমার এগু ফুড়িরে বিয়া দিছি, বুঝছো নি? ও বনে গু আসলো তো রাখি লাইছইন, বুঝছো নি? এই তো 5-7 বছর অই গেছে, ও খালি মানষর দায়রে চাচিও তাই আর মানষে দেইন। ওই এর মাঝে তো তা মাত মাত অই। ওই রে বাবা, আল্লায় মিলাই দিছইন, জুড়ি মিলাই দিছইন। আমি এক ফকিরর লগে, তুমি আর ফকির দিছো, মিলাই যাও। আমি বেশি করমু, কিছু খাইছি না, তো দোয়াইও লইমু। এই আমি তো 3 দিন গ্রুপ আসলাম, বাবু কিচ্ছু খাইছি না। ও কাইল খাইছিলাম 5 টাকা দিয়ে, মানষে কেক এগু দিছিল। ও কেক গু খাইয়া আজকে সকালে পানি খাইছে ফুসকুনিত গিয়া। আর ভাই, ইতা দুখ কইলে তার সারা দিনে ইতা দুখ শেষ অইতো না। উঠো, আও, আমার লগে আও। ও আল্লায় খাবাইতে খাইমু, এমন দুজনে দাদা ভাই বাটিয়া খাইমু। আমি বেমার দে বাবা। যাক আল্লায়, উঠো। আল্লায় দুঃখী মিলাই দিছে। হ্যাঁ। আমার কান্দো ধরো। আমার রে বাবা, হুবাইতাম পারি না রে বাবা। কান্দো ধরো, কান্দো ধরো। হ্যাঁ। আও। যা বাবা, তুমি আগে আঠাম দুই দিন যাওয়া লাগবো। আও। আও, আও। সামনে গিয়া বিকশিত করতে রে বাবা। ও ভাই, বাজারে দি যাইমু, আও। বাজার? বাজার দিকে যেতা ভাই, বিকশিত করিয়া। ও, তুমার বাড়ি আছে নি বা? নাই রে বা, আমার এখন আর কিচ্ছু নাই, বাড়িত গেলে জাগা দিন না, সারাও আসলো, এখন আর কিচ্ছু নাই। ওই বাবা, রহিম বাবা, আমরা কপাল খারাপ। ওই ভাই, দেখো, কুনু খাওয়া নি। হ্যাঁ রে তুমি বাবা। সকালে ভাত খাইছায় নি বাবা? না রে বা, বার করি দিলাইছইন। বার করি দিলাইছইন না নি? ইতা পেটর হুরুতা। ও, খানো বা, 10টা টাকা থাকলে দেও না রে বা। ও, অইছে রে, আল্লাহ ভাই, যোগ্য সওয়াল করে। 20 টাকা এগু দিছে সওয়াল করতে। আল্লাহর ওয়াস্তে সাহায্য। বাবা, 10 টাকা থাকলে দেও রে বাবা, বাবা। কিছু খাইলাম না, 2 দিনে কিছু খাইছি না। ই গাঁওর ফুয়া এগু তো মায়াদারি হুরুতা। দোয়া করিও রে বা। আচ্ছা রে বা, যাও। ও আল্লাহ রে, দোয়া বুলে করতাম। দিছে, দিছে। দিছে? হ্যাঁ। এ আল্লাহ। হ্যাঁ। গাছতলাতে বইসা আমি ডাক। বাবা, খানা রে, খানা যাইতে 10 টাকা করে দেও না আল্লাহর ওয়াস্তে। দাও। আল্লাহ, আল্লাহ দিলাইছইন। দিছে না। ওই, ই গাঁওর হুরুতা কিন্তু ওলা বালা। পকেটো নাই, খানা তো ইতা। লাগছে, খাইতে কিছু খাইয়েন না। ও কিন্তু আমার পকেটো তো। ও খাইমু গিয়া এখন হোটেল আমায় খাইমু। হ্যাঁ। ও বা, 10টা টাকা আল্লাহর ওয়াস্তে দেও রে বাবা, 2টা দিন কিচ্ছু খাইছি না। বড় কষ্ট রে বাবা, দাও। আল্লাহ তুমারে, আচ্ছা, দোয়া করমু। তুমি জানো, তাল জানো রে, আমি জানি না ইতা রে বা। ওই না, আরো 10 টাকা পকেটো আরো রে বা। তুমি বাকি নিবি কোটা মনে আনি? আমি বহুত হুন্না হইতা এই কাস্টমার। ওরে, আমি জানি না। আমি হুন্না অপারেশন করছি, তা বেটা, আমি গাঁত বিক করছি আরো। ওবায় করতে আইনি? ই গাঁওত নাই, চলো বাজার দি যাই গিয়া। আও, আও। ওবায় গেলে মাল করি বেশি বেশি পাইমু। আও, কিছু খাইতাম, পেটো লাগছে। পেটো লাগছে, আজ 2 দিনর উপাস আমি রে বা। আর তোরা দোয়াই লইমু রে বা, বুঝছো? দাস্ত নি, দাস্ত নি? না। তে? আমার শরীর খারাপ। আইজ আমার 2 দিন থাকি রে বা। ও খামড়িয়া গা অইছে। আচ্ছা, হ্যাঁ, ও কুতাই আয় না, পাত্তর লাখান বই রয়। বাজার যাই কি? হ্যাঁ, ওই। আরে কাম করি। হ্যাঁ, চাচা, হো রে বা। তুই আজ কুতাই আইছ না? ওই। হ্যাঁ। ও চাচা, হ্যাঁ। আর পেটো ভুকে দাঁড়ায় না রে বাবা, তো দেখি মনে মানুষ আছইন বেশি দেখি। আও, আও। আল্লাহর নামে। ও চাচা, হ্যাঁ। ইনো পুলিশ দেখি, আজ কিছু তুমি ওটা হিকো। তুমি সব খুঁজাখুঁজি ওটা হিকো। ও হিকো। ঠিক আছে, আপনারা সব ঠিক। ওটা রাখো, ওটা রাখো। ও স্যার, মার গেলা, স্যার, মার গেলা। আপনে অত দিন থাকি কানো আছলা, কত জাগা তুকাইছি আপনারে। আচ্ছা, আচ্ছা, আপনে কে? আমরা কুনু দুষ করছি না। না, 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 না। আমরা বিক করি। দুষ না, দুষ না, দুষ না। আপনারে আমি বহুত জাগা তুকাইয়ার আপনারে পাই না। ওই, কই রে, চল, চল। বাবা, মুরব্বি, গাড়ি, চলুন, গাড়ি ছুটুন। ও স্যার, ওই, গাড়ি, ও স্যার, গাড়ি ও স্যার, স্যার, হাত ধরছি রে বাবা, আমার দাদা আপনে বুঝতা না, বুঝতা না, বুঝতা না। জি না, জি না, জি না। আল্লাহর দোহাই রে গাড়ি আনো, ফটাফট গাড়ি আনো। চলো। আমরা এটা করতাম না। না, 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 আপনে চিন্তা না। আর বিক করতাম না, বিক করতাম না। হুনি, কিতা কই হুনি। শুনো, বুঝো, তুমি দেন, এইন আমার বহুত বড় এক, এইন আমার খান্ডারি মনে করো। আজকে আমি ই জাগাত আওয়ার পিছনে তানোর হাত আছে, আপনে বুঝতা না। চলো, চলো, তুমি ফটাফট গাড়ি আনো, যাও। আচ্ছা, আমি যাইতাম না। আমি যাইতাম না। শুনো, বাসাত আও, বাসাত আইলে সব বুঝবা, সব বুঝবা, চলো। যাই। কুনু দুষ করছি না। সব, কুনু দুষ নাই, খালি বাসাত আইন, বাসাত আইন। তাই লই কান দেখি বড় ভাই সাহেব, ও বড় ভাই সাহেব, ও ভাই সাহেব, বাবা সাহেব, কিতা ইখান? কিতা আইলো ইখান? ওই দেখো, বড় ভাই সাহেব, ইখান ব্যাংক থাকি দিলো। ব্যাংকো তো টেকা দিবার তো সময় আমরা রই যাবো। আমারও তো ওলা দিলাইলো, হ্যাঁ? দেখো চাই। আবার আমরা টেকা দিবার সময় রইলো, এর আগে দিলাইলো যে। দেখি চাই, ব্যাংকরে ফোন করো, ফোন মারি। ফোন করি দেখো চাই। হ্যালো, আসসালামু আলাইকুম স্যার। জি, ব্যাংকো তো টেকা দিবার তো আমরার ডেট এখনো রইলো, নোটিশ বুঝে পাইলিলাম। হ্যাঁ, হ্যালো, কিতা মাতো? ব্যাংকে কর 2 মাস কাগজর ডেট ওভার অই আছে। দেখি চাই, দেখি চাই। ওই। অই আছে তো, ঠিক আছে। আজকে নিলাম অই যিবো। আজকেউ নিলাম অই যিবো বাড়ি ঘর সব কিছু। আচ্ছা, উত্তরে, হ্যাঁ? আমরা তো ফটো বুয়া লাগবো। এখন আমরা কিতা করি, হ্যাঁ? আল্লাহ, কি কিতা অবস্থা অইলো? এখন আমরা কিতা করতাম, কছাইন, হ্যাঁ? হায় রে। তোমরা কিতা অইছে রে? ইস রে বা, এখন আমরা কিতা করতাম, কছাইন? হায় রে। ব্যাংকে আমরার বাড়ি ঘর পুরা নিলাম করি দের। হুনো, তোমরার বাপর বদদুয়া লাগছে। এখন বুয়াইন্তরে কও না, আনিয়া ওটা ঋণ মারতা। চাচা, একটা বুদ্ধি দেও আপনে। কিতা করতাম আমরা? বাবা অকল রে, এখন আর বুদ্ধি উদ্ধি নাই। তোমরা বুয়াইন্তরে কও, উপায় করি দিতে, আমিও যাই আর গিয়া। ও চাচা, চাচা, যাইও না রে বা, অসহায় ফালাই যাইও না রে বা। দেখরায় রে, আইজ সবে আমরার লগ ছাড়ি দিছইন। ও, দেখো, বেটাও গেলা গিয়া। হায় রে। কিতা করতাম এখন, কও চাই? বড় ভাই সাব, ইতা কিচ্ছু নায়, ইতা আমরার বাপর বদদুয়া লাগছে। চলো, ঘরো যাই, ও ভাই, দেখি কিতা করা যায়। যাও। আকুয়া, আকুয়া, আকুয়া। ও বাড়ি, ও বাড়ি তোমার নি? জি, জি, জি। আমি কইছি আজকে হনো জেলো নি থাকি আমরা। না, ঘরো, তুমি ঘরো। আহ, আমি বেটা চিনলাম না রে বা। বউকা। বউকা। ও, খরে পুত। আমি তো তোমার চিনলাম না। চিনবায়, সব চিনবায়, সব চিনবায়। সব চিনবায়। বউকা। ইনো খানো আইলাম, মাটি লাগবো, মাটি লাগবো, পাঞ্জাবি থাকি মাটি লাগবো, ইনো উঠো, চাচা। না, বউ, বউ, বউ। লাগুক, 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 বউকা, এই যে বা, আমি সব আমি কইয়ার। অস্থির অইও না। বউকা, পানি উনি ওটা খাউক্কা। বউকা, বউকা। চিনলাম না, বালা করি। চিনবা, চিনবা, চিনবা। যাও, তানর লগে খাওয়ার কিছু আনো, যাও। চিনলাম না রে বা তোমারে, তুমি আমারে চিন খান দেও। আমরা জানি ফকির, আমরা ভিক করি, এখন থেকে ঘরো আনি হারাইলাই। কে তুমি? আমরা পুরাটা দিন রে বা যাইবো রে বাবা। আমরা দিন বেকার অই যাইবো রে বা। ও বাবা, খাইতে 20 টাকা। ও, তুরা পয়সা পাইছিলাম, ও গাঁওত পাইছিলাম, আর পাইছি না। ওই দেখো। ও, গুনতা পাইছি। ও গুনতা নেও, নেও, আমরা ছাড়িয়া দিলাম। না, দম লও। ও গুনতা নেও। আমি চিনলাম না রে বাবা, চিন খান দেও। আপনে যখন খালি বারবার জিগাইতরা, চিনলা না, চিনলা না, তে আপনারে আমি অখন পরিচয় দিয়ার। আইজ থাকি প্রায় 20-25 বছর আগে, মনো করউক্কা আপনে, এক হুরুতা পাইছলা যে বাজারো ভিক করের, ইয়াদ পড়ের নি চিন্তা করউক্কা। ধরিয়া নিয়া হুরুতা এগুরে স্কুলো ভর্তি করাইছলা, মনো আছে নি আপনার? ইয়াদ করউক্কা চাই। ইতা মনো থাকে না, কুনদিন কিতা করছলাম। বাক্কা আগর কথা মনো অয় না নি? 20-25 বছর আগর ঘটনা না নি? ওই, তুমি কে? অউ যে আপনে ভর্তি করছলা, অউ ফুয়া আমি। আর আপনে আমারে ভর্তি করিয়া খরচ বরচ দিয়া গেছলা, কইছলা আমি আমার তার খরচ চালাইয়া যাইমু, কইয়া গেছলা ভর্তি করিয়া। আর আমি মেট্রিক বালা করি, রেজাল্ট বালা করিয়া, ফার্স্ট ডিভিশনে পাস করিয়া, আমি স্কলারশিপ গুলা ওটা পাইছি, পাইয়া টিউশন করিয়া। আর আমার যারা স্যার অকল আছলা, স্যার অকলেও আমারে খুব মায়া করতা। মানে আমি গরিব দেখিয়া পড়াশোনা নাই, আপনেও তো আমারে মায়া করিয়া ভর্তি করা নিয়ে, আর টিউশন মিউশন করিয়া আমি ওটা ফিস দিয়া আইজ পড়াশোনা করিয়া আমি সেল ট্যাক্সর অফিসার অইছি, চাকরি পাইছি। চাকরি পাইয়া বউত তুকাইছি আপনারে, কিন্তু আপনারে কুনু জাগাত প্রায় মানষরেও জিকাইছি, কিন্তু আপনার কুনু পাত্তা পাইছি না। আর নিজর তো মা বাপ নাই হিসাবে আপনে আমারে অতখান থাকি অতখান করাইছইন। আজকে যদি স্কুলো নিয়া ভর্তি করি দিতা না, অত আমিও কিবা আইজও আমি ভিক করতাম আছলাম। তার কারণে ইলা তুকাইছি, তুকাইছি, আপনারে পাইছি না। আর আইজ পাইয়া আমার মন ইলা খুশ অইছে। আর আমি তো কুনুদিন ভাবছি না যে আপনারে ইলা বেশে আপনারে পাইমু। আপনে তো অউ সময়, আইজ থাকি 20-25 বছর আগে কত বড় মনর মানুষ আছলা, আমারে আইজ ভিখারি ফুয়ারে নিয়া স্কুলো ভর্তি করলা। তে আপনার ফুয়াইন উয়াইন ইতা কিতা করইন? তারা এখন কানো? তোর কথা মনো রইছে রে বাবা। ও তুমি কুটিমুটি আমার কাছে ভিক খুঁজিছিলে, আমি তোর উপরে করি নিয়া স্কুলো ভর্তি করে দিছিলাম। আজ তোরা তুমি এখন শুনতে পারছি না রে বাবা। কান্দিন না, কান্দিন না জানি, আপনে কান্দিন না, কান্দিবা না। এখন কুনু চিন্তা করবা না, সব লাইন অইবো। আমার পুতে রে বাবা, আমারে বার করি দিলাইছে। আমি বেমারি মানুষ। আর ও বেটা ভিক করে, বেটা ভাই আমি করি আমার বাজার লইয়ে। আমি তোরে পাইছি রে বাবা। তোরে বার করি দিলাইছে রে বাবা। আইজ তোরে স্কুলো ভর্তি করলাম করি, আইজ তোরে পাইছি। কিন্তু আমারে বাড়ি আনছো রে বাবা, আমারে রইবার জাগা দে বাবা, আমারে রইবার জাগা this না, আমার রইবার জাগা দে। আপনে ইতা কিতা মাতিতরা? আপনে যেদিন আমারে বাজার থাকি তুলিয়া নিয়া স্কুলো ভর্তি করছইন, আপনার আপন হিসাবে ইয়ে করছইন, আপনে কানো যাইতা? আপনে অনো থাকতা, আমার বাপ নাই, আপনে আছইন, আজকে আপনে অনো থাকতা, আপনে অনো রইতা, অউ লগে যে বেটা দেখিয়ার আপনার, তানরে অনো রাখউক্কা, তাইনও অনো থাকউক্কা, ইতা বাড়ি করি থাকা, ইতা সব আপনার। আপনার কারণে আজকে আমি অউ জাগাত আইয়া পৌঁছতাম পারছি, সব অবদান আপনার। কিতা মাতইন আপনে, কুনুবা যাবার মাত মাতইন না জানি। অইবো রে বাবা, আমার ইতা দিবার কাম নাই। আল্লার কুন বালা করছলাম। আল্লায় আমারে এক ঘাট থাকি আরেক ঘাটো আজাইছইন, নিচে ফালাই দিছইন, আইজ পর, আচ্ছা। পরু আপন অইবো। আমি যাই গি রে বা চাচা, আমার তো খাইতে অইবো, পেট ফেট ফাটতে দেব। না। আর তুমারে বেটায় রাখছইন না, থাকো। না, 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 আপনেও থাকউক্কা। আপনেও তাইন যতদিন আমি জিন্দা আছি, আপনারা দুইজন অনো রইতা, খাইতা, আপনারার লগে মানুষ, এক্সট্রা মানুষ থাকবো, আপনারা কুনু কাম কিচ্ছু করা নাই। আর যাবার মাত লইন না জানি, পাঁচ ওয়াক্ত নমাজ পড়উক্কা আর অনো খাইতা। অইবো, বাবা রে। খুশি অইলাম বুঝলে। আমার ওলা ফুয়ায় মারি আমার দিকে লাগিয়ে দিয়েছে। ওই যে ইতা মনো দুখ আনিও না, ইতা দুখ, ইতা ফুয়াইন্তর উপরে দুখ ইয়ে করিও না, ইতা তারা এমনেও বুঝা মাইবো, এমনেও বুঝা মাইবো। বুড়ি আছে রে, বিয়া দিছি। কুনদিন মনো করো কুন বালা কাম করছলাম, ওটার লাগি আল্লায় আপনার লাখান মানুষ মিলাইয়া দিছইন। আর আপনে যাবার নাম খান লইন না জানি, অউ আপনে লগে যানরে আনছইন, অউ তাইনও থাকউক্কা, আপনারা দুইজন থাকউক্কা, আর অনো রউক্কা, অনো খাইতা, অনো রইতা। আর আমার গার্জিয়ান নাই, গার্জিয়ান হিসাবে আপনারা আমারে চালাইতা। ইতা ই সয় সম্পত্তি ঘর দুয়ার ইতা কে ইয়ে করতো, একলা মানুষ আমি, আপনারা দুইজন থাকতা। জি, আচ্ছা, আপনারা উঠউক্কা। কই রে বা, সিকিউরিটি সাব, ওদিকে আও। ওরে বাবা। ঠান্ডা নেও, কাপড় চোপড় ওটা বদলাউক্কা। আরে। ইয়ে করিয়া দেখাই তো। দুনিয়াত যেতা ফুয়াইন ফালিছিলাম, কষ্ট করলাম, ওতা ফালাই দিছইন। আর তুই পর অইয়া রে বাবা। না, ইতা কইন না জানি, ইতা কইন না। আমারে আশ্রয় দিছইন। থাকবা, থাকবা। হায় রে হায়, ফুয়াইন শান্তিতে থাকবা। আও। ওই কাপড় বদলাই, আও। ও, কাপড় বদলাই। না, কাপড় লাগাই। ওই, ওই। কই, ওদিকে আইন। তান তানরে রাখছইন নি রুমো? তান তানরে নিয়া আমি রুমো রাখি আইছি সুন্দর মতে। তান তানরে রাখছি নিয়া, কইছি অনো রেস্টো থাকো। ঠিক আছে। আর স্যার আইবা পরে, স্যার আইলে বাদ বাকি আমি এখন যাইমুগি মার্কেটো। আচ্ছা, ঠিক আছে। গিয়া তান তানর লাগিয়া তো বালা বালা কাপড় কিনিয়া আনমু, কাপড়গুলা দিবা। আর এখন তান তানরে গোসল করবার লগে গিজারো গরম জল আছে, আচ্ছা। গরম জলগু তান তান গ্রামর মানুষ বুঝতা না, বুঝছইন নি? আচ্ছা, ঠিক আছে, আমি আপনে ওটা তা করবা, তারারে গরম জল দি আচ্ছা, ঠিক আছে, আপনে চিন্তা করবা না, আমি দেখাই। ঠিক আছে, ঠিক আছে, ঠিক আছে, আমি এখন মার্কেটো যাই। কিতা করতে রে বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বউক্কা, বউক্কা, বউক্কা। ইয়া আল্লাহ, তুমার আবার সময় মিলল রে বা। ও, ভাত খাইলিছইন তো? ওরে বা, ভাত খাইছি। আচ্ছা। তুমার তো আর কিতা কাম করো, আর শান্তি নাই বুঝে। ইতা সব সময় অফিসো ডিউটি যাওয়া লাগে, ইতা মাতইন না জানি আর। এখন কিতা? ইগু দেখিয়ার একটা নিউজ বার অইলো দেখিয়ার, পেপারো স্টেটমেন্ট আইছে, অউ যেন বাগবাড়ি করি একটা গ্রাম আছে, ওখানো মুসব্বির আলী, অউ এনর ফুয়াইন্তে ব্যাংকো থাকি লোন লইছলা, এখন তারা টাকা দিতে পারছে না সময় মতো, এখন তারার বাড়িটা নিলাম অই যায়। হ্যাঁ? ই শিখ মারলা, আপনে কিতা চিনইন নি এরারে? বাগবাড়ি ইখান কুন সাইডে পড়ছে চিনইন নি আপনে? আর অউ যে মানষর নাম মুসব্বির আলী, চিনতরা নি? ওরে বা। জি? ও, আমার নাম মুসব্বির আলী। আর ইখান আমার বাড়ি। আমার ফুয়াইন্তে বার করি দিয়া, মানে, খাজার বালা আসলে বাড়ি বন্ধ দিয়া, আর বিকি যার দেওয়া, হায় রে বা বাড়ি। এক এখান ইট করি, ইট, এখান এখান ইট। আপনে নু কইলা আপনার ফুয়াইন্তে বার করিলিছইন আপনার বাড়ি থাকি? ও তো বাড়িতে বার করি দিলাইছইন, দিয়ার উঠতে এখন এই বাড়ি গেছে। ও, বাড়ি অই যার, ব্যাংকে আজকে ইয়ে করিলা, নিলাম করিলা। অত কষ্ট করি বাড়ি খান বানাইছিলাম রে বা, লইছিলাম, বাড়ি জুড়িছিলাম, আইজ হুরুতায় বেচিতরা। আপনে কুনু চিন্তা করবা না, ই বাড়ি যত লাখ টেকা অউক, আমি বাড়ি লইমু, লইয়া আপনারে দিমু। না রে বা, কাম নাই রে, অত টেকা খরচ কাম নাই রে বা। ইলা বাড়ি যুদি আপনারে 10খানও লইয়া দেই, তে বা এর বাদেও আপনার এক রতি উজিতাম পারতাম না। আপনে জানি না, আমার লাগি করতন, আপনে মাতইন না জানি, বাড়ি ইখান যত টেকা অয় আমি লইমু। ইনশাআল্লাহ, আল্লাহ লইবা ইখান। আমি ফোন লাগাইয়ার। Hello sir. Hello, আপনে একটু তাড়াতাড়ি যাইছইন বাগবাড়িত। অনো একটা ইয়র বাড়ি নিলামর, ব্যাংকে ইয়ে করছে, ব্যাংকর টাকা দিতে পারছে না ঠিক মতে, ও ব্যাংকে ওটা নিলাম করের, আপনে ওটা গিয়া ইয়ে করইন। আচ্ছা ঠিক আছে, আমার কাছে কোনো ডকুমেন্ট নাই তো স্যার। আমি আপনারে ফটো করিয়া আপনার হোয়াটসঅ্যাপো দিলাইয়ার অ্যাড্রেসটা, কালীগঞ্জ বাগবাড়ি পড়ছে। ওটা আর ইয়ে করবা, ওটা যত টাকা যাক ওটা রাখবা, আমার লগেও রাখবা, ঠিক আছে? হ্যাঁ। স্যার, ঠিক আছে, আমি যাইয়ার এখন স্যার। ওকে। জি, জি। আমি দিয়ার, এখন দিয়ার। ইটা পা দাম অইবো রে বা। আপনে মাতইন না জানি। কই রে বা, সিকিউরিটি সাব, আউক্কা। ফটাফট আউক্কা। জি স্যার, আপনে আমারে ডাকিছইন নি? ওই, আমার কুটটা লইয়াও। চলউক্কা। চলউক্কা, চলউক্কা। তানরে লও। ও ফাইলটা লও। চলউক্কা। আমি চিনি, আও। চিনইন তো? জি। চলো। মোবাইল লই। লউক্কা। আর ওলা মোবাইল আমারে দিছ না, ওটা রাখি লিছো। সব আপনে মোবাইল যেটা ভালা লাগে ওটা কিনবা। চলউক্কা। ও, ইটা সই করি লিছো নি? জি, খালি আপনার সাইন একটা বাকি রইছে। আর সবটা মানে ঠিক অই গেছে না নি? জি, জি, সব বাকি সব অই গেছে। খালি আপনার সাইন বাকি রইছে, আপনার সাইন বাকি রইছে। আপনার ঠিক আছে, চলো। আইন, আইন, আইন। এক কাম করুন, আপনে ওখানো থাকউক্কা, আমরা যাই। আপনে ওখানো থাকউক্কা। চলো। আরে ডাক দেও। ও দাদা, বাড়ি কই আপনে? এ দাদা, কউক্কা। আউক্কা, অনো বউক্কা। বউক্কা, বউক্কা, আপনে বউক্কা। বইন, আপনে বইন। বউক্কা, আপনে বউক্কা। আপনে ওখানো সই একটা মারইন। আর ওখানো সই একটা মারইন। ওখানো একটা মারউক্কা। আর ওখানো একটা মারউক্কা। ওই নো, আপনেও সেম ওখানো একটা মারউক্কা, ওখানো একটা মারউক্কা, ওখানো একটা, আর যেটা একটা। দাদা, রাখো। স্যার, আপনে অখন সাইন একটা করউক্কা। আমি কিতার লাগি সাইন করতাম? আপনে তো খরিদ্দার, আপনে তো অখন সাইন করতা। আপনে সাইন করার পরে রেজিস্ট্রারি আইবো আপনার নামে, তখন আপনার গেছে আনি দিমু একটা। ইকানো সই আমি করতাম? ইকানো সই আমি করতাম না। দেখবা, থুড়া দম লাগো। কই সিকিউরিটি কই গেলা? জি স্যার। ও, যাও সাইন, তানরে লইয়াও। ফটাফট যাও, ফটাফট যাও। বউক্কা, বউক্কা, বই, বই। তুমি কিতা? বউক্কা। তাইন কিতার লাগি নো, স্যার? সব দেখবায় তুমি। খরিদ্দার যাইন জাগা লইন, তান সই কুন জাগাত লাগে? ও তো একটা সাইন করউক্কা। অনো নানি? আর পরে ওখানো একটা করউক্কা। ওখানো, আর? জি, এরপরে ওখানো একটা করউক্কা, স্যার। ওখানো। এরপরে ওখানো একটা করইন। ঠিক আছে। চাচা, একদিন আপনে আমারে পথ থাকি উঠাইয়া, বাজার থাকি উঠাইয়া নিয়া মানুষ বানাইছলা। আর আজকে আপনার বাড়ি কইছইন, আর আপনার বাড়ি আপনার ফুয়াইন্তে ব্যাংকো লোন লইয়া বাড়ি গেছে গিয়া, ও আজকে বাড়ি ওখান আমি আপনারে দিলাম, ও আপনে অনো সই করউক্কা, ধরউক্কা, বিসমিল্লাহ করি সই করউক্কা। এরে ওইয়া, আমরার আব্বা তো ভালা অই গেছইন। বাড়ি তো গেছে না, হিরিয়া পাইলিছি, আব্বার গেছে আই গেছে। চিন্তা করিস না, হিরিয়া পাইমু আমরা। ও, বাবার গেছে আইছে, ও, হিরিয়া পাইমু জানি। বাড়ি ইখান আমি আমার চাচারে দিয়ার, বুঝছো নি? ই বাড়ি আগেও চাচা তানর আছিল, ও তানরে দিয়ার। অনো নি? দিও, দিও। আরে কোথানো? অনো করো। আচ্ছা, এখন তো উবা, উবা, উবা। এখন তো আপনে বাড়িখান তো আমার অই গেছে। জি, জি। আগে আছলো আমার। জি, তারা 2 দিনর ভিতরে খালি করি লিবা, আপনে আপনার বাড়িত ইয়ে করবা। আর বাড়িখান আমার অই গেছে। আর বাবারে, এখান কথা দিবা মানুষ। তুমি তো আমার অততা করছো, আমার কথা বালাইছো তুমি। আর বাড়িও খান তো আমি চাই, না নি? অত গেছে আপনার বাড়িও লাগে না, নাকি তিনটা সন্ধি যাবে। আপনে আমার গেছে তো থাকবা, ইখান আমার গেছে সব সময় থাকবা। আর বাড়ি ইখান আপনারে আমি দিলাম, ইখান দেখবা, আমার লগে থাকবা আপনে। আমার যদি কথা খান মানুষ, তো বাড়িও খান আমি দিলাইতাম, আনাত আছে। ঠিক আছে, বালা, আপনে অনাথ আশ্রমো দিলাইন। কিতা লাগি, আইজ থাকি কয়দিন আমিও যাইতাম আছলো। জি অয়। আল্লায় আমারে ঘুরাইছে বাবা, তোরে মানু বানানিয়ে। ও অনাথ আশ্রমো দিলাম। ঠিক আছে। বুঝছো নি? কিতা, কিতা আব্বা? আব্বা, ইটা কিতা করো? আমরা কানো যাইমু? আমরারে পথর ভিখারি বানাই দিতরা, হ্যাঁ? আমরা কানো যাইমু? আমরা পালাই যাইমু। আমরা পালাই যাইমু। আমরা পথর ভিখারি বানাইও না। আমরা পথর ভিখারি বানাইও না। ওই, চুপ, চুপ। আমরা পথর ভিখারি বানাইও না। তোমরা দগু। তোমরা দগুর বউ আছইন? তারা বাজি ব্যাগি। ওই, হেই, তোমরা আইজ অত জলদি বাপ চিনলায় কিলা রে? আইজ থাকি কয়দিন আগে নু, ও তারই জাগা দিছো না? হ্যাঁ? আইজ সবতা গেছে গা, বাপর গেছে আইছো নি? ওই, তোমরার মতো হউতা যদি মাফ করি দেই, তে দুনিয়াত কুনু বাপে। যাও, যাও, যাও। চলো। চলো, চলো, চলো। যাও, যাও। বেমুরত হুয়াইনতা। হ্যাঁ, চলো। আও। ও ভাই, আমরা এখন কিতা করতাম? আমরা বাপে তো ফালাই গেলাম। পথর ভিখারি অই গেছি ভাই। খালি যেন দুইও ভাই বউর কথা হুনতাম, হ্যাঁ? ওটা ভাই। ও ভাই। বউর কথা হুনিয়া আইজ আমরা বাড়ি ঘর সব শেষ। ওই, ওই। আমরা পথর ভিখারি ভাই। আমরা আর যাইতাম না। বাবা, বালা অইল কিলা, এখন আর তার গেছে যাইতাম, কুন মুখে যাইতাম আমরা কও চাই, হ্যাঁ? ওই, ভাত নাই, বাড়িত আছে, একদিন তানরে ঔষধ আনিয়া দিছি না, এখন কুন মুখে তার গেছে যাইতাম? ওই চলো, আর যাই গিয়া, আমরা করো। বাবার গেছে যাইবার আর মুখ নাই। আমরা ঘরো যাই গিয়া, কাইল বারা দিন যাইমু গিয়া।